హలో ఫ్రెండ్స్, ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నానండి. ఈరోజు సండే వచ్చింది కాబట్టి, సో ఈరోజు కౌంటింగ్ డే కాబట్టి అందరూ చాలా కుతూహలంగా అందరూ టీవీ ముందు కూర్చున్నారు కదా. సో ఈరోజు మా సండే కాబట్టి మా ఇంట్లో స్పెషల్ ఏంటంటే గ్రీన్ చికెన్ అనమాట. సో గ్రీన్ చికెన్కి కావాల్సిన పదార్థాలు నేను చూపించాను కదా. ఆనియన్స్, పచ్చిమిర్చి, టమాటా, పుదీనా, కొత్తిమీర. సో ఇవే అనమాట. సో వీటిని మనం పేస్ట్ చేసుకుందాం ఇప్పుడు. సో ఇందులో మనము మిక్సీ జార్లో పచ్చిమిర్చి క్వాంటిటీ ఎక్కువ తీసుకోండి, ఎందుకంటే మనము కారం పొడి అనేది వాడం కదా. సో పచ్చిమిర్చి ఎక్కువ తీసుకోండి, కొంచెం పుదీనా కొంచెం క్వాంటిటీ ఎక్కువ తీసుకోండి. సో డైజెషన్ కోసం. సో కొత్తిమీర కొంచెం తీసుకోండి. సో పచ్చిమిర్చి, పుదీనా, కొత్తిమీర మ్యాండేటరీ అనమాట. ఇవి మూడు. వీటిని మనం మిక్సీ జార్లో తీసుకొని మనం మిక్సీ పట్టేసుకుందాము. మిక్సీ పట్టుకున్న తర్వాత ఓకేనా, మనం పేస్ట్ చేసుకుందాము వీటిని అన్నిటిని. సో ఒక కమెంట్ అయితే నాకు ఇవ్వండి. నేనైతే ప్రీతి మిక్సీ జార్ యూజ్ చేస్తున్నానండి. మీ ఇంట్లో ఏం వాడుతున్నారో నాకు కమెంట్ బాక్స్లో ఇవ్వండి. అండ్ మీకు ఈ వీడియో కూడా మీకు నచ్చినట్టయితే నాకు కమెంట్ చేయండి, ఓకేనా. మనం సో పేస్ట్ చేసుకున్నాం చూసారా. సో ఈ పేస్ట్లో ఎంత గ్రీన్గా ఎంత మెత్తగా కనిపిస్తుందో చూడండి. సో నేనైతే నాన్ స్టిక్ బౌల్ తీసుకున్నాను 1 kg కుక్ అయ్యేటట్టు. ఇది 1.5 kg ఉడుకుతుంది అనమాట ఇందులో. సో మన ఆయిల్ తీసుకున్నాను, ఒక 4 to 5 స్పూన్స్ తీసుకున్నాను. ఎందుకంటే ఆ పేస్ట్ని మనం ఇప్పుడు ఆయిల్లో రోస్ట్ చేయాలి. ఆ రోస్ట్ చేసేటప్పుడు మొత్తం ఆయిల్ అంతా ఇంకిపోతుంది అనమాట, ఓకేనా. సో ఆయిల్ పోసుకున్నాను, ఒక 4 స్పూన్స్ వేసేసుకున్నాను కదా. 4 స్పూన్స్ ఆయిల్ వేసేసుకున్నాను. ఇప్పుడు మనం ఇందులో పేస్ట్ వేసేసుకుందాము. మిక్సీ జార్ వేసుకున్న పేస్ట్, పచ్చిమిర్చి, పుదీనా, కొత్తిమీర వేసుకున్న పేస్ట్. సో ఫ్రెండ్స్ చూడండి, ఆయిల్ అనేది హీట్ అయిపోయిందా లేదా అనేసి మీకు చెక్ చేసుకోవాలంటే అది లేలు పెట్టకండి, జస్ట్ అట్లా పైన చేయి పెట్టండి. అది హీట్ అయ్యిందా లేదా తెలుస్తుంది అందులో, ఓకేనా. సో ఇప్పుడు ఇందులో మనము పేస్ట్ వేసేసుకుందాము. ముందుగా మనం పేస్ట్ చేసుకున్నది. సో ఫస్ట్ మనం ఆయిల్లో వేసేసుకున్నాం, ఎందుకంటే పచ్చిదనం అనేది పోవాలనేసి. పచ్చివాసన మనం తినేటప్పుడు మనకు పచ్చివాసన రావద్దు దీంట్లో, అందుకే మనం ఆయిల్లో రోస్ట్ చేసుకుంటాం ఫస్ట్ దీన్ని. సో ఈవెన్గా మనం అటు ఇటు కలుపుతూ ఉండాలి. కనీసం ఒక 6 to 8 minutes అయినా పడుతుంది అనమాట ఇది కుక్ అవ్వడానికి, ఓకేనా. సో మీరు అడుగు అంటుతుంది అని చెప్పేసి అలా ఏం టెన్షన్ పడకండి. ఇది నాన్ స్టిక్దే కాబట్టి మనకి ఎటువంటి లూప్ హోల్స్ ఏమి ఉండవు ఇందులో, అడుగంటదు. ఈవెన్గా మనం అటు ఇటు కలిపేసుకుంటే రోస్ట్ అవుతుంది నీట్గా. సో చూసారా ఎంత నీట్గా, ఎంత గ్రీన్ కలర్ వచ్చేసిందో. సో మొత్తం అటు ఇటు చుట్టూ మనకి ఏమేమైతే అంటుకున్నదో అవన్నీ తీసేసుకొని మనం నీట్గా కలిపేసుకుందాము. చూడండి అయిపోయింది, కుక్ అయిపోయింది. సో ఇందులోనే మనం ఆనియన్స్ వేసుకోవాలి. ముందే ఆనియన్స్ వేసుకుంటే అవన్నీ మాడిపోతాయి అండ్ ఆ పేస్ట్ అనేది తొందరగా కుక్ అవ్వదు. సో ఇందులోనే ఆనియన్స్ వేస్తే మనకి ఆనియన్స్ ఉడుకుతాయా లేవా అని అదొక డౌట్ ఉండాలి మీకు. ఖచ్చితంగా ఉడుకుతుంది. మీకు వీడియో చూస్తే అది ఉడుకుతుందా లేదా అనేది మీకు ఆ డౌట్ అనేది క్లారిఫై అవుతుంది. సో ఎక్కడ స్కిప్ చేయకుండా ఫుల్ వీడియో చూడండి. చాలా అంటే చాలా టేస్టీ రెసిపీ అనమాట, ఓకేనా ఫ్రెండ్స్. సో చూడండి ఆయిల్ అనేది మళ్ళీ కొంచెం పైకి తేలింది. కొద్దిసేపు ఒక 6 minutes మూత పెట్టుకొని అలా మీడియం ఫ్లేమ్లో పెట్టుకుంటే మనకి ఆయిల్ అనేది పైకి తేలుతుంది అన్నమాట. సో ఇప్పుడు మనం చికెన్ పీసెస్ వేసుకుందాం. ఆల్రెడీ ఆనియన్స్ కుక్ అయిపోయినాయి కదా. సో 1 kg తీసుకొని వచ్చాను. స్నేహ చికెన్ అండి, ఓకేనా. స్కిన్తో నేను ఎందుకు తీసుకొని వస్తాను, ప్రతిసారి స్కిన్ ఎందుకు వేస్తున్నారు అని ఒక డౌట్ రావచ్చు మీకు. స్కిన్తో ఎందుకు వేస్తున్నానంటే స్కిన్ నుండి ఇప్పుడు మనం కుక్ అయ్యేటప్పుడు స్కిన్ నుండి వచ్చే ఆయిల్ అనేది ఒక మంచి టేస్ట్ ఇస్తుంది అనమాట కర్రీకి, ఓకేనా. సో
అలానే ఊరికి తీసుకొని రాకండి, కొంచెం చూసుకోండి మీరు. స్నేహ చికెన్ నేను ఎక్కువ ప్రిఫర్ చేస్తాను చికెన్లో మాత్రం, ఎందుకంటే అప్పటిదప్పుడు ఫ్రెష్గా మనకి అప్పుడే మనకి కాల్చి నీట్గా కడిగేసి వాష్ చేసి కాల్చిస్తారు, కట్ చేసి ఇస్తారు. అందుకే స్నేహ చికెన్ని కొంచెం ప్రిఫర్ చేస్తున్నాను మీకు. సో చికెన్ మనకి ఫస్ట్ ఉడకాలంటే కొంచెం సాల్ట్ వేసుకోవాలి. సాల్ట్ ఒక 2 స్పూన్స్ వేసుకున్నాను నేను. ఆ స్పూను ఏంటిదంటే మన చిన్నబాబుకి పాల బాటిల్కి వచ్చిన స్పూన్ అనమాట. సో దాన్ని అలా ఎలాగో వచ్చాయి కదా అని చెప్పేసి ఎందుకు వేసేయడం పడేయడం అనేసి నేను అలా వీటిలో స్పైసెస్ దాంట్లో యూజ్ చేస్తున్నాను. సో చూడండి, ఆల్రెడీ మనకి గ్రీన్ కలర్ అనేది వచ్చేసింది వాటి వల్ల, ఆ పేస్ట్ వల్ల. చూసారా ఎంత నీట్గా కనిపిస్తుందో కర్రీ అనేది. మనం ఎటువంటి వాటర్ 1 డ్రాప్ ఆఫ్ వాటర్ కూడా మనం యాడ్ చేయము, ఓకే ఇందులో, ఓకేనా. అండ్ ఇందులో మనము అల్లం వెల్లుల్లి పేస్ట్ కూడా మనం యూస్ చేయమండి, ఓకేనా. మాకు టేస్ట్ అనేది ఎలా వస్తుంది, నాన్ వెజ్ కదా అల్లం వెల్లుల్లి పేస్ట్ వాడకపోతే ఏం టేస్ట్ ఉంటుంది అని ఒక డౌట్ రావచ్చు మీకు. ఒకసారి ట్రై చేస్తేనే కదండి రెసిపీస్ ఎలా ఉన్నాయో మీకు టేస్ట్ ఎలా ఉందని తెలిసేది, ఓకేనా. సో ఒకసారి ట్రై చేయండి, మళ్ళీ ఒకసారి మీకు తెలుస్తుంది మళ్ళీ దీని టేస్ట్ ఎలా ఉంది, ఇది చేసి తినచ్చా లేదా అనేది మీకు ఒక డౌట్ అనేది క్లారిఫై అవుతుంది రెసిపీ అనేది చేసుకుంటే. ఏముందంటే ఒక పావు కేజీ తెచ్చుకోండి, ఆ పావు కేజీ మీద మీరు ట్రయల్ చేసుకోండి, ఓకేనా. సో ఆల్మోస్ట్ ఒక 30% కుక్ అయిందండి, ఓకేనా. దీన్ని ఇప్పుడు మనం మూత పెట్టేసుకొని మనం నీట్గా కుక్ చేసుకుందాము. సో ఉడికిపోయింది చూసారా, ఆయిల్ తేలింది చూసారా. సో అప్పుడు మనకు కనిపించలేదు పేస్ట్ తీసినప్పుడు, కానీ ఇప్పుడు మనకు కనిపించింది కదా. సో 40% ఉడికింది కాబట్టి మనం ఇప్పుడు పసుపు వేసుకోవాలి. స్టార్టింగే పసుపు వేసుకుంటే ఏమవుతుందంటే అది కుక్ అవుతుంటే మనకి కొంచెం చేదు అనేది వస్తుందని అట్లా మిడిల్లో వేస్తాను, కొంచెం కుక్ అయిపోయాక వేస్తాను నేను పసుపు అనేది. సో ఈవెన్గా మనం పీసెస్ అన్నిటికీ మనకి కలిసిపోయేలాగా మొత్తం కలిపేసుకుందాము. సో ఆయిల్ తేలుతుంది చూడండి. మీకు ఆయిల్ అమ్మో ఇంత ఆయిల్ అవ్వాలి అనుకుంటే మీరు ఒక 2 స్పూన్స్ తగ్గించవచ్చు మీరు ఆయిల్. నాన్ వెజ్ కాబట్టి అది తొందరగా ఉడకాలనేసి నేను ఆయిల్ వేసాను, అంతేగాని ఈ ఆయిల్ కూడా కొంచెం స్కిన్ నుండి వచ్చిన ఆయిల్ అండి, ఓకేనా. అది చూసారా ఒక్కొక్క పీసెస్ ఎలా కాల్చిన పీసెస్ అయితే మంచి టేస్ట్ ఉంటుందండి, ఓకేనా. ఎప్పుడు కూడా మీరు కాల్చకుండా ఉన్న పీసెస్ మాత్రం తీసుకోకండి. ఒక టేస్ట్ అనేది మనకి చికెన్ మనకి హార్ట్ఫుల్గా తినాలి, కడుపు నిండా తినాలి, మంచి టేస్టీగా తినాలి, ఎమ్మిగా తినాలి అనుకుంటే మాత్రం కాల్చిన చికెన్ మాత్రమే తీసుకోండి. చికెన్ షాప్లో చికెన్ షాప్లో అయినా కంపల్సరీ మీకు అది కాల్చిన చికెన్ ఇస్తారు, ఓకేనా ఫ్రెండ్స్. కొంతమంది అలా తిన్నారు, కొంతమంది ఇలా తింటారు. సో అది ఆప్షనల్. చూసారా ఆయిల్కి కూడా చూడండి ఎంత గ్రీన్ కలర్ వచ్చేసిందో. అది మనం ఎటువంటి ఫుడ్ కలర్ వాడలేదండి, మెయిన్గా ఆ పుదీనా కొత్తిమీర పచ్చిమిర్చి పేస్ట్ ద్వారా వచ్చిన కలరే ఆ కలర్ అనమాట. సో కుక్ అయిపోయింది కదా చూడండి ఎంత నీట్గా కుక్ అయిపోయింది. అసలు ఇలా చూస్తే నూరు ఊరిపోతుంది కదా. మనం 1 డ్రాప్ ఆఫ్ ఆయిల్ కూడా యాడ్ చేయము. సో ఇందులో మంచిగా అంత ఘాటు అవన్నీ కొంచెం బ్యాలెన్స్ అవ్వాలి అంటే ఒక 2 టొమాటోస్ పండు టొమాటోస్ అనేది మనం యాడ్ చేసుకోవాలి. ఏం తీయకుండదండి, ఓకేనా. ఎటువంటి డిఫెక్ట్ కూడా ఉండదు మనం ఇలాంటి కర్రీ చేస్తుంటే, ఓకే. మేము ఇంత కేజీ కర్రీ మనం వేస్ట్ చేసుకుంటామో చెప్పండి. ఒకసారి ట్రై చేస్తేనే కదా మనకి రెసిపీ టేస్ట్ అనేది తెలిసేది. సో మీరు మర్చిపోకుండా ఖచ్చితంగా ట్రై చేయండి మీరు, ఓకేనా. సో టొమాటోస్ వేసుకొని అటు ఇటు కలిపేసుకుందాం మనము. ఎంత నీట్గా కుక్ అయిపోయిందో చూడండి. అసలు ఒక్కొక్క పీస్ కూడా మనకి ఉడకాలంటే హైలో పెట్టకండి, ఎప్పుడు కూడా మీడియం ఫ్లేమ్లో పెట్టుకొని మనం నాన్ వెజ్ని కుక్ చేసుకోండి. ఈవెన్గా మొత్తం పీసెస్ అన్నీ ఈవెన్గా కుక్ అయిపోతాయి అన్నమాట. సో మనం వేసిన ఆయిల్ స్కిన్కి వచ్చిన ఆయిల్ చూసారా ఎలా తేలుతుందో. మనం సింగిల్ డ్రాప్ ఆఫ్ వాటర్ కూడా మనం వేయలే కదా ఇందులో. సో చూడండి ఎంత నీట్గా కనిపిస్తుందో కర్రీ మాత్రం. అసలు ఒక్క 1/2 స్పూన్ కారం కూడా మనం వేయలేదండి, ఓకేనా. ఇప్పుడే నేను దంచుకున్నాను మసాలా, కచ్చాపిచ్చా దంచుకుంటాను అనమాట నేను, ఫైన్ పౌడర్ వేసుకోను. సో ఒక 1 స్పూన్ వేసుకోండి మీరు. వెల్లిపాయ మాత్రం ఖచ్చితంగా అందులో వాడండి మీరు, అది మంచి టేస్ట్ ఇస్తుంది, ఓకేనా. సో మసాలా 1 స్పూన్ వేసుకున్నాను. అండ్ ఇప్పుడు మనం ఒక ధనియాల పొడి కూడా ఒక 1 స్పూన్ వేసుకుందాము. నాన్ వెజెస్లో కంపల్సరీ ధనియాల పొడి వేసుకోవాలి ఫ్రెండ్స్, అది మ్యాండటరీ అని ఏమి ఉండదు,
కాకపోతే స్పైసెస్ కాబట్టి మనం స్పైసెస్ని వెయిట్ని కూడా మిస్ చేయొద్దు అంతే. సో దీన్ని ఈవెన్గా కలిపేసుకుందామండి. ఈవెన్గా కలిపేసుకున్న తర్వాత మొత్తం పీసెస్ మొత్తంకి మనకి మసాలాస్ అనేసి పట్టాలి. సో ఒకసారి కలిపేసుకొని మూత పెట్టేసుకుందాము, ఎందుకంటే టమాటాస్ కూడా ఉడకాలి కదా. ఓకేనా, కలిపేసుకున్నాము. సో మీకు సాల్ట్ సరిపోయిందా లేదా అనేసి మధ్య మధ్యలో టేస్ట్ చేసుకోండి. మీకు అంటే కొంతమంది తక్కువ తింటారు, కొంతమంది ఎక్కువ తింటారు, ఇట్ డిపెండ్స్ అంతే. బీపీ ఉన్న వాళ్ళేమో సాల్ట్ తక్కువ తీసుకుంటారు, బీపీ లేని వాళ్ళేమో కొంచెం నార్మల్గా మంచిగానే తింటారు. సో మీకు స్పైసీనెస్ కొంచెం ఎక్కువ అవ్వాలి అని అనుకుంటే మాత్రం మీరు కంపల్సరీ మసాలాస్ మాత్రం 1.5 స్పూన్ వేసుకోండి. లేకపోతే పచ్చిమిర్చిని కొంచెం క్వాంటిటీ ఎక్కువ తీసుకోండి. కడుపులో మండిపోతుంది ఏం పచ్చిమిర్చి తింటే అని అట్లాంటి ఫీలింగ్ ఏం పెట్టుకోకండి. నేను ఇందులో డైరెక్ట్ పచ్చిమిర్చి వేయలే కదండి, నేను రోస్ట్ చేశాను కదా, పేస్ట్ని రోస్ట్ చేశాను. అండ్ ఇంకా మనకు పుదీనా క్వాంటిటీ అనేది ఎక్కువ వేసాను. సో ఎంత టేస్టీగా వస్తుందంటే అంత టేస్టీగా వస్తుంది. పుదీనా అమ్మో ఇంత పుదీనా వేసిరు చేదవ్వదా కర్రీ అంతా అనేసి ఒక డౌట్ అనేది, ఎటువంటి డౌట్ పెట్టుకోకండి. ఓకేనా. సో లాస్ట్కి మనకు కొత్తిమీరతో ఒక 10 మినిట్స్ ఒక 5 మినిట్స్ అట్లా ఉడికిచ్చేసుకుందాం. సో చూడండి కర్రీ అయితే ఫైనల్గా రెడీ అవుతుంది. ఎంత నీట్గా కుక్ అయిపోయిందో చూడండి. గ్రేవీ కూడా వచ్చింది చూసారా. నేను ఏమైనా వేసానండి, వాటర్ వేసానా లేకపోతే అల్లం పేస్ట్ వేసానా ఇంకేమైనా వేసానా చెప్పండి మీరే. ఆ పేస్ట్ అండ్ ఆనియన్స్ వీటితోటే మనకి గ్రేవీ అనేది మనకి ఫామ్ అవుతుంది. అండ్ వాటర్ కూడా అవసరం లేదు, వాటర్లో ఏం ఉడకాల్సిన అవసరం లేదు, ఆల్రెడీ ఉడికిపోయింది. ఓకేనా. సో ఒక 5 to 10 మినిట్స్ మీడియం ఫ్లేమ్లో పెట్టుకొని మనం ఇంకా కాస్త ఉడికించుకేసుకుందాం. ఓకేనా. మా కొత్తిమీర ఫ్లేవర్ అనేది మనకి చికెన్కి పట్టాలన్నమాట. సో ఫ్రెండ్స్, ఈ రెసిపీ కనుక మీకు నచ్చినట్టయితే కామెంట్ బాక్స్లో కామెంట్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఇంకా మరిన్ని వీడియోస్ కోసం. ఓకేనా. షేర్ చేస్తే ఏమవుతుందంటే మనకి మన దగ్గర పట్ల ఎవరైతే ఉంటారో వాళ్ళందరికీ వీడియో అనేది పోతుంది కదా. సో లైక్ చేసినా కూడా పోతుంది. సో లైక్ అండ్ షేర్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. సో ఇంకా నచ్చినట్టయితే ఇలాంటి వీడియోస్ కోసం ఖచ్చితంగా సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. ఓకేనా. సో ఇంకేంటి ఫ్రెండ్స్, సండే స్పెషల్స్ మీ ఇంట్లో ఏమేమైతే ఉన్నాయో అవి కామెంట్ బాక్స్లో మనం చిట్-చాట్ చేసుకుందామా. ఓకేనా. సో ఆల్మోస్ట్ ఇక ఉడికిపోయినట్లే నాకు తెలిసి. సో ఫ్రెండ్స్, ఈరోజు మా వదిన పిల్లలు వచ్చారు. అత్త నాకు గ్రీన్ చికెన్ చేయవా, ఫస్ట్ వాళ్ళు తినలేదంట. నేను చెప్తుంటే వినడమే కానీ వాళ్ళు ఎప్పుడు తినలేదు. నాకు గ్రీన్ చికెన్ చేయరా అని చెప్పేసి అంటే సరే నాన్న అని చెప్పేసి చికెన్ తీసుకొని వచ్చి గ్రీన్ చికెన్ చేశాను. వాళ్ళు ఎంత హార్ట్ఫుల్గా తిన్నారంటే నాకు కడుపు నిండిపోయిందంటే వాళ్ళు తినగానే. వాళ్ళకి అంత నచ్చేసింది. కారం ఉందా నాన్న అంటే కారం లేదంటున్నారు. మరి కడుపులో ఏమైనా మంటగా ఉందా అంటే ఏం లేదు, చాలా టేస్టీగా ఉందని చెప్పేసి చాలా హ్యాపీగా తిన్నారు వాళ్ళు పిల్లలు. సో మనం ఎంత చేసినా సరే అవతల నుండి వచ్చే కమెంట్స్, అవతల నుండి వచ్చే ఒక రివ్యూ ద్వారానే కదండి మనకి మన శ్రమ అంతా మర్చిపోతాము. అవునా కదా. సో మీరు చెప్పండి మీరే, అవునా కాదా. అవతల నుండి వచ్చే కామెంట్. సో ఇంకా మీకు ఏమేమి వెరైటీస్ కావాలో నాకు ఒకసారి డిస్క్రిప్షన్ బాక్స్లో మీకు ఒకసారి కామెంట్లో మీకు చెప్తే నేను ఆ రెసిపీస్ మీకు పెడతానండి. ఓకేనా. సో ఈ రెసిపీ మాత్రం ఒకసారి మీరు ట్రై చేయండి. మీ గెస్ట్ ఎవరైనా ఇంటికి వచ్చినా సరే వాళ్ళకి ఒకసారి మీరు చేసి చూపిస్తే కూడా వాళ్ళు చాలా బాగా నచ్చుతారండి. ఓకేనా. ఇది మాత్రం మర్చిపోకండి. ఒకసారి ట్రై చేస్తేనే కదా దాన్ని టేస్ట్ ఏంటిదో, దాని వాల్యూ ఏంటో తెలిసేది. సో మీరు మాత్రం మర్చిపోకండి, ఒకసారి ట్రై చేసి మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి అందరికీ షేర్ చేయండి. ఓకేనా. మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. సబ్స్క్రైబ్ చేసిన తర్వాత బెల్ బటన్ క్లిక్ చేయడం మాత్రం మర్చిపోకండి, ఎందుకంటే నేను పెట్టే ప్రతి ఒక్క వీడియో మీకు నోటిఫై అవుతుంది. సో ఆల్రెడీ కుక్ అయిపోయింది అనుకుంటుంది. ఓకే ఫ్రెండ్స్, బాయ్, థ్యాంక్ యూ.